ดีค่ะ ตอนค่ำๆ ยามมื้อแลงเด้อจ้าเด้อ วันนี้ยายสิมาอ่อมนกแก้วสู่กินเด้อ ยายสิมาอยากกินอ่อมนกเนี่ย อ่อมนกแก้ว นี่จ้ะ นกแก้วที่ฟักไว้แล้วกับลูกโดดจ้ะ มันก็มีบักหุ่ง หัวหอม อันต้นหอมกับผักไอ้กะแยงจ้ะ ตะไคร้ ตะไคร้ ปาดลงนี่กันเด้อ เพิ่มความหอมจ้ะ ตะไคร้ แล้วกินข้าว ตะไคร้ก็แห้งๆ เราใส่ไปยังไงโดน เครื่องปรุงมีเกลือ ปลาแดก ผงชูรสจ้ะ อะไรอยู่ในครก พริกกระเทียมจ้ะ ใส่สามลูก เพราะว่า หัวหอม ย่านยายกินบ่ได้ นำ ใส่หลาย เอาใส่ลูกโดดเอา วางในกล่องเลย ในหัวตาเด้อ อ๋อ ต้องแหลกคัก ต่อมาก็สิควัดลงใส่กระทะจ้ะ โอ้ เสียงขวดเลย ลุกไปนี่ก่อน มาที่นี่ก็สิมาปรุงเครื่อง ปรุงเครื่องจังขึ้นไม่ขั่ว โอ้ น้ำปลาร้านิดๆ เอาแค่นี้ก่อน แค่นี้ก่อน น้ำปลาร้าก่อน ปลาแดกแซ่บ ปลาแดกนัวพี่น้องเอ้ย ออกนมนิดหน่อย ต่อมาก็สิคนจ้ะ เอายาไปค้างไว้บัดนี้ เอา เรียบร้อยแล้ว บอกมันนี่ก่อนจังนั้น มันทุกวันยังเอาอันนี้ใส่ น้ำส้มสิขวาดจ้ะ เอาคนนี้ได้ล่ะ อย่าเพิ่งขั่ว อย่าเพิ่งขั่ว เอาคนนี้ได้ อย่าเพิ่งขั่ว หอมเสียก่อน หอมหอมก่อน นี่จ้ะ เฮาก็สิขั่วไปจ้ะ เดี๋ยววันนี้ลงเด้อ บัดนี้เด้อ ตอนนมมันสุกแล้ว ขั่วใส่กับกันเลยบัดนี้ มันสุก มันเปื่อยก็คือใส่ได้จ้ะ ถ้าอยากใส่อ่อมไว้น่ะ หาไว้บ่ได้ แล้วแต่บักหุ่งเฮ็ดให้ลาว ลาวอยากแฮง ผู้เฒ่าเนาะ นั่นแหละคิดว่าสิแซ่บติ ต่อมาสิเอาน้ำ เติมน้ำแน่จ้ะ มันแห้งโพด ถ้าติดตามตอนใส่ อันนี้จ้ะ ผัก ขั้นตอนต่อ ขั้นตอนสุดท้ายแล้ว คือสิใส่ต้นหอมกับผักกะแยงจ้ะ เพิ่มความหอม บักหุ่งมันสามารถอ่อมใส่หลายอย่างเลยจ้ะ ใส่หมู ใส่ไก่ ใส่เนื้อก็ได้ ใส่ปลาก็ได้ อ่อมได้ทุกอย่างจ้ะ สิเบิ่งแล้วแซ่บๆ พี่น้องเอ้ย ต่อมาสิเทใส่หม้อจ้ะ จ้ะ นี่ผักยุบแล้ว เอาเทใส่หม้อไป เออ ก่อน เอาเปิดหม้อมาลูก โอ้ มาเลย ค่ะ ไปติดตามเมนูต่อไปจ้ะ ย่างปลาจ้ะมัน ปลาหยังแม่ ฮะ ปลาหยัง ติ๊กตัก ติ๊กตัก ปลาแพทย์ แพทย์หยัง แพทย์แปลว่าคุณหมอ นี่จ้ะ ย่างหกตัว สี่คนหกตัวพอแล้ว ปลานี่ น้องตองมันไปจับซอยหมู่เขาสูบปลา หมู่เขาก็เลยให้มาจ้ะ เดี๋ยวต้มนึ่งนี่ละ อันปลานี้ได้หลายอย่างเด้อจ้ะ ปลาเข็งปลาหมอนี่ เฮ็ดลาบก็ได้จ้ะ คั่วเอาดีๆ ตัดหัวถิ่มแล้วมาย่าง แล้วมาย่างมันด่างๆ แล้วมาฟัก ลาบก็แซ่บ ป่นก็แซ่บคือกันจ้ะ เฮ็ดได้ทุกเมนู บ่ต้องดัดแปลงเอาจ้ะ ติดตามตอนกินข้าวเด้อจ้ะเด้อ โอเค เจอค่ะ สวัสดีจ้า สวัสดีเจ้า ครับ มาเด้อ มากินข้าวนำยาย กินแซ่บเด้อมื้อนี้ อยากอ่อมนก หลายแนวอยู่ เป็นตาแซ่บอยู่พี่น้องทุกคน มาเด้อ มา มาเด้อจ้า มากินข้าวกับครอบครัวฮาเฮสายแซ่บจ้า เจ๊อะไรๆ แซ่บๆ เนี่ยครับ นั่นอ่อมนก เดี๋ยวสิเย็นรักษานางเอกอยู่ว่าเย็นบ่ล่ะ นั่นมาหลายเลย แต่แมวแต่หมาอยู่หั่น ขวบดีคักว่ะ อ้วนบ่ล่ะ ขวบ บ่อ้วน อ้วนนี้ไม่กิน โอ้ น้ำขวบนี่ว่ะ เฮ้ย ใช้ทำไมกินหอยนี่ ไม่ เหมือนกันนี่ นี่คือผู้แบบ มาเป็น มันตัวของใคร นี่แหละตัวปลาทอดของใคร อยากกินไข่ นี่ นี่ใคร คืออะไร นี่ปลาทอดอะ ถ้ามีปลา เห็นไข่มันออก แม่เอาไข่ออก มันสำคัญหรอก มันบ่รู้เรื่อง อันนี้ ไอ้ มันต้องเหลือง ทำตัวหนวลเนี่ย อ๋อ ไข่เนี่ย เดี๋ยวติดไม่ยัง บ่แม่น นี่ยัง ใส่ โอ้ เอาสอนมันต้มไม่ได้ ไม่เหมือนต้มน้ำ เขาต้มน้ำเรื่องสีแซ่บ มันไม่ยัง อยากกินกะทิ ไม่ใช่หรอกลูก กินได้พอ ใจหมู ใจกินหมูว่าน หอยมันก็เข้าไปดูสิ กินมาก อื้อหือ สุดยอด มันจะกินดิน เลือดลูก ขาดดิน ขาดดินหมดแล้ว เอาไปอีกขึ้น แซ่บละ ไม่ยังหกเหมือนกัน ไม่ได้ ไม่ยังหกอีกเหรอ ทำได้ บอกเลยว่ายายแหวง กินยังไง เจ๊เหงา บังคับมันบ่ได้เลย ของแข็งเจ๊ เนี่ย แค่นี้สิบอกหนูเจ๊ แต่สงสารคุณ ไฟแดง หุงข้าว เจ้าคือยังไม่อยากรู้เจ้า เจ้าที่เนี่ย โอ้ย หมด ลูกของเจ้าเนาะ ลูกของเจ้า ว้า อยากลุกไปกิน เสียงเดียวกันหลายกว่าเดิม อยากกิน เออ อยากกินก็กินบ่ลูกนี่ อยากแกะบ่ได้ ถ้ามันแกะบ่ได้ บ่มีมือ แกะบ่เป็น ทางไหนดีแบบไหน ตัวลวกผัก น้ำเงิน ที่เป็นก้อนก็ไม่เอาทิ้งบ่ เดี๋ยวเห็นหมู นี่เด็ดลวกผัก หม้ออันซื้อมานั่นแหละ แต่จะกินบ่ คือเห็นใหญ่ เห็นว่าเหมือนว่า อุ่นมาบอกด้วยมันพี่น้องเอ้ย อันนี้ที่หมูเจ้ามันได้ เออ มันจังคือเหมือนจะเหมือนของกูไปอีก มันไปย่างบอกไม่แห้ง ลวกกินขึ้นนี่เด้ ยังอยากเห็นหู เอาถึงมีการขั้นเดียวอะ กินลงไปก็แล้ว มาเอาไปกินอยู่นู่น ก็มีแต่สองข้าง มันมีข้างเดียวจังได๋กะ พอข้างเดียวก็ไม่เอาเลย ก็เน้นจมูกจมูกเนี่ยนะ มันเผ็ด แล้วดอกพริกสามหน่วย เป็นหอนในถึงก็ใส่แตกปาก มันได้เงินเยอะ มันได้หอนในพวกหนู มันก็กิน ยังเหลือมีแต่อาหารลาวๆ ทั้งนั้นเลยจ้ะ ดูลองอยู่นะ เค็มเหรอวะ เอาเนี่ยก็เอาน้ำปลาดองแหม บ่ได้เอาน้ำเปล่าด้วยดอง ติดก็ติดตัว ข้าวก็เลิกอ่ะ มันยังขึ้นดวงเลี้ยงสาวขึ้นดวง คนกินปลาเดี๋ยวว่าคนเว้าเนี่ยบอกมันกินแล้วมันโดอะไรเลย ปลาขาว ต้นไม้ต้นไม้กระตัง เรื่องนี้ได้เหรอเนาะ เงี้ยวอย่างละ แล้วข้าวมันถูกวะ ค่ะ เขาว่าข้าวมันถูกขนาดนี้ เอา กินข้าวเยอะนะลูก เอาเนื้อปลา คือมากินผักอีกแล้ว จ้ะ เอฟซีไปถามว่า ไม่กินพอแล้ว ถามว่าไอ้น้องตองนี่เป็นหยังกับไอ้ตู่ บอกเนี่ย เป็นหลานจ้ะ ทั้งน้องส้มทั้งไอ้ตองจ้ะ ฮะ ยัง มึงบอกว่า ถ้าบอกอีหยังนี่ เอาสุดยอดเลยครับผม หมูยอง เอาน้ำปลาดองไม่เป็นเบาดองเนาะ ไปเด้อ โอ้ย กินกะ เอาแบบมาเอากลางหลายเลยเนาะ ยังไม่กินหรอก กลางเองกลางอะไร กินเนี่ย หอยกินไข่ด้วยเหรอ ด่างไม่ได้เนาะ ว่าได้มากินไข่มันมึน นี่เหมือนมา โอ้ย หัวมีปลา นี่นะ นี่พวกไปตลาด นี่หัวมีปลา นี่มาปิ้งปลานะ เพราะว่ามีมากิน เอามันไหน เอาลูกเอา เย้ อร่อย ให้ป้าเพ็งอร่อย เออ เดี๋ยวเรียกของเราจะให้มันเจ๋ง เพราะว่าปีนี้มันมีเลย เออ เนี่ย ตัวนี้แม่ปลา อ่ะ กินเหล้าสลัดเนี่ย สลัดโพด สลัดข้าวโพด อยู่มันเลย เนี่ย มันจะว่าสลัดละไข่ตัวเดียวน่ะนะ แม่คือเบิ่ง ขนาดตอกคูณให้สอบ มันมีอยู่ 40 ข้อ งานพี่แค่เจ็ด ถืก 33 โอ้ หน่อยแล้วต้องสมเกณฑ์ครับ ถ้ามันอย่างยังมีคนได้ 4 ได้ 3 อยู่ ฮะ โอ้ย 4 ได้ 3 ก่อน บอก ผู้ใดเนี่ย ว่าไปทั่วไหน โงะ โงะกับแพม แพมได้ 3 โงะได้ 4 40 ข้อ นะ พูดอะไร ครูบอกว่าจะเอิ้นผู้ปกครองมาหวานคุยนำ มันเห็นได้เก่งบ่ แต่ว่าตามจริงเธอโง่น่ะเรียนหนังสือได้ แต่เธอโง่บ่อยากเรียน เธอโง่ขี้คร้าน คือผมเลย ไม่ เอาไปเรียนก็แค่เอาไปค้นหาความรู้ก็ได้ เอ้า จากแบบเต็ม 100 เหลืออยู่ 55 90 กว่า เท่าไหร่ 90 เครื่องบ่ นั่นแหละเนาะ หมู่ถ้าไปพร้อมไปยืมจากหมู่ตัวเสี่ยว บ่แม่น ก็สั่นก็เสียเงินตัว อย่างนั้นนี่ เนี่ย เดี๋ยวเราให้ชาร์จได้นี่ บ่เคยชาร์จ หมู่ล่ะเคยชาร์จ เอ้ย นั่งอยู่ว่ามีกัน โอ้ย มันก็อยากว่าให้ตัวเอง ร้านกลางอ่ะ ยังพี่น้องเอ้ย ตะวันหาเอาเด้อ ปลามันก้างข้างเดียว เอาทางมันได้หายอย่างเดียว หายข้างหนึ่งก็มี ร้านมันแซ่บนี่หว่า ร้านมันแซ่บแบบร้านมัน กินผักมัน ผักจานนึงเดี๋ยวมันเล็กนิดเดียว แซ่บพี่น้อง พี่น้องมา มาเห็นนะ แซ่บบ่ทุกๆ คน แซ่บจ้า แซ่บอีหลีจ้า แซ่บอีหลีอีหลอ แซ่บบ่ลอกกระเดียน โอ้ อ้วนใหญ่นี่ ตัวนี้ใครเป็นห่วงเลย ครูว่าหล่าฉลาด ใส่มือนี่มือเดียว โอ้ย หมายถึงว่าบอกให้หมู่มานั่งนำหล่า แล้วครูเลยบอกว่า มานั่งกับพี่สงกรานต์นี่มันก็ฉลาดอยู่เด้ล่ะ เออ นี่คือ ป.6 แล้ว ห้องที่มาไว้ของฉลาดหรอก บ่แม่น ก็เพิ่งจะมาเรียนนำครูนี่ โอ้ ผู้ใดลูก ครูแตน โอ้ ตัวมี มีแค่ปหนึ่งปเดียว ครูว่าคุณครู หนูฉลาดก็โดนแล้ว หนูฉลาดใน ฉลาดหลบในด้วยว่ะ หลบใน ฉลาดหลบในพี่น้องเอ้ย มันอยู่อายุเดียว เอา พี่น้องครอบครัวแห่บ่เนาะ มานั่งน้ำตากินนี่มีกินผึ่งเลย มันนี่มันผู้น้อยให้พวกหลานเรียนอีกเหรอ ออกกำลังกายแล้วลูก นั่นล่ะภาระ มันสั่นล่ะ บ้าภาระอีหยังหมดแล้ว ภาระ เขาเอิ้นว่าภาระ เป็นภาระ หมู่หลานมันเสียงดังแล้ว โอ้ ผู้น้อยออกทำโทษ แม่น นึกว่าแต่สิตีถือแสกขึ้นไปเนาะ บ่กล้าย่างออกหน้าหมู่เลยเหรอครับ เจ้าของอยู่หลัง เรื่องข้างหน้า บ่กล้าย่างออกเลย ก็เลยว่าผู้ชายไปก่อนแม่ เอาไปบ่ล่ะ ไป เดี๋ยวไป มันมีหรอ มี น่ะเห็นอยู่ หน้าตาดี เอาเข้าหมดบ่ มีแต่มีของเขา นี่ นี่ ว่าบ่อันนั้นเนาะ เพื่อนคนว่าสินอน แม่ก็เลยบ่มา เรื่องนี้ โอ้ย ความน้ำบ่ น้ำกว่า เดี๋ยวนี้มีอีก ยิ่งก็เลยว่าครับ ธรรมดา อันนี้กลางเลยนี่ บ่มี ใช่ ปลาเข็งมันก็แซ่บ มันหอม ฝากกดไลค์กดแชร์ของป้าให้ให้ใส่สารน้ำเด้อจ้า ฝากกดติดตามน้ำเด้อจ้า ขอบคุณค่ะ โชคดีมีชัยเด้อจ้าเด้อ ก่อนปีใหม่เด้อ วันที่ โชคดีก่อนปีใหม่ทุกคนทุกคนเด้อจ้าเด้อ ส่งท้ายปีเก่า ต้อนรับปีใหม่ ต้อนรับปีใหม่ให้มีโชค มีที่ทุกคนทุกคน ลงใน